ఈ దగ్గుకు వాడే మందులో ముడి పదార్థాలు ఉంటాయి. ఈ ముడి పదార్థాలని సహజంగా ఏం చేస్తారు, శుద్ధి చేస్తారు. దీనికి శుద్ధి చేయడానికి, కరిగించడానికి, దాంట్లో ఉన్న మలినాలను కరిగించడానికి ఒక డ్రగ్ ను వాడతారు. అదేమంటే ప్రొపైల్ గ్లైకాల్ అనే స్టాండర్డ్స్ ప్రకారం ఉన్నదా లేదా అని చెప్పి వాళ్ళు పరిశీలించి అనుమతికి ఇచ్చింది ఒకటి ఉంటుంది. దాన్ని ఐపీ క్వాలిటీ ప్రొపైల్ గ్లైకాల్. రెండో గ్రేడ్ ఏంటంటే కమర్షియల్ వాడేది. ఈ ప్రొపైల్ గ్లైకాల్ ని వాడిన తర్వాత కొన్ని ఇంప్యూరిటీస్ అనేవి దీంట్లో అలాగే మిగిలిపోయినాయి. చాలా మంది ఇది చీప్ గా దొరుకుతుందని కమర్షియల్ ది వాడటం వల్ల ఆ ఇంప్యూరిటీస్ అనేవి అట్లానే మిగిలిపోయినాయి. టాక్సిన్స్ గా పనిచేసి మన బాడీలోకి ఎంటర్ అయిన తర్వాత మూత్రపిండాల మీద పనిచేసి మూత్రపిండాల ఫెయిల్యూర్ కారణమై ప్రాణాలు కూడా పోతా ఉన్నాయి. తక్కువ మంది వాడాలి అంటే అది డాక్టర్ ప్రిస్క్రిప్షన్ తోనే వాడాలి, కానీ మెడికల్ షాపులకు పోయి కనుక్కొని వచ్చి లేకపోతే ఏదో ఒక మెడికల్ కంపెనీ చీప్ గా తయారు చేసిన దాన్ని మాత్రం తీసుకోకూడదు.